నీకేం తినబుద్ధి అవుతుంది బిడ్డ? ఏది తిందాం అనుకున్నా అని కక్కత్తాంది నాకు. ఒక కూర మర్రేసిన వాసన కక్కత్తాంది, నీసు వాసన వచ్చిన కక్కత్తాంది. అట్లే కక్కత్తది కానీ ఇవిడించుకొని తినాలి. తినకుంటే నీరసం అవుతుంది, కళ్ళకి చీకటి వస్తుంది, రక్తం తక్కువ అవుతుంది. రక్తం మంచుకుంటే అప్పటి డెలివరీకి మంచిగా అంటావు నీ బిడ్డనో నీ కొడుకునో. నాకు తినబుద్ధి అయితే లేదు, ఊకారం వస్తుంది. గట్లంటే ఎట్లా బిడ్డ మరి నువ్వు ఊకారం వస్తుందని తినకుంటూకుంటే నీరసం అవుతుంది బిడ్డ. నువ్వు ఇన్ని రోజులు ఒక్కదానివి, ఇప్పుడు ఇద్దరు, నువ్వు ఇద్దరు తిండి తినాలి. కొంచెం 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 ఇష్టం చేసుకొని తినాలి. నా తిండే నాకు ఊకారం వస్తుంది అంటే ఇంక ఇద్దరు తిండాను. తప్పదు బిడ్డ, మరి నువ్వు తిండి తింటేనే రక్తం పెరుగుతుంది బిడ్డ. నీకు లోపల బేబీకైనా కూడా నీకైనా కూడా ఆరోగ్యంగా ఉంటుంది, లేకపోతే ఇబ్బంది అవుతుంది కదా బిడ్డ. నువ్వు చూస్తావు కదా ఇవాళకి వెళ్ళి చూడు ఎట్లా అవుతుందో. నా తండ్లాట ఏంటంటే నీ ఆరోగ్యం మంచిగా ఉండాలి, నీ కడుపు లోపల బేబీ ఆరోగ్యం మంచిగా ఉండాలి. నా తండ్లాట అంతా కాదు. సరే ఉర్రకి నేను తింటే కొంచెం నేను తింటే కానీ ఉర్ర కాదు. టైంకి మందులు వేసుకోవాలి.